ว้าย ไส้เดือนพอกของแสบตัวนั้น ว้าว โอ้ ยังงามเลย บ่น่าเชื่อว่าสิได้เก็บ นี่ อุ้ย แดง สุดจุด เห็ดกอแดงจ้ะ อุ้ย ตรงไหนวะนี่ งามขนาด สมบูรณ์แบบเลย แต่ว่าคือแห้งน้ำได้ มันสิหลังแตกครับผม ดอก น้ำ จ้า งามครับ มา เริ่มแห้งแล้วเนาะ ดินเริ่มแห้ง เห็ดเพิ่นกะดอกออกแตกๆหน่อยเนาะ แม่น ก็ถือว่าสวยอยู่ เบิ่งสิได้หลายได้น้อยมื้อนี้ สวัสดีครับผม สวัสดีค่ะ สวัสดีพี่น้องสู่ผู้สู่คนค่ะ วันนี้บ่าวฝนสาวเดือนสารบ้านนาพาลุยพาพี่น้องมาเข้าป่าช่องสะงำ อำเภอภูสิงห์ จังหวัดศรีสะเกษเด้อจ้ะ วันนี้มาสำรวจเบิ่งเห็ดว่ามีหยังเกิดขึ้นเนาะ วันนี้วันที่ 4 พฤศจิกายน 2567 จ้ะ ครับผม เดี๋ยวมาลุ้นกันครับผม มื้อนี้เห็ดหยังออกเนาะสาวเดือนเนาะ จ้ะ ไป ลุยกันครับผม ไปค่ะ งามครับ วิ จุ่มสวยงาม โอเค อ่ะ เนี่ย เห็ดผง นี่เหรอ เลย เท่าแล้ว เอาแล้ว เอาโมน ขาว ขาว ดินเริ่มแห้งแล้วเนาะ ดินเริ่มแห้ง เห็ดเพิ่นกะดอกออกแตกๆหน่อยเนาะ แม่น ก็ถือว่าสวยอยู่ เบิ่งสิได้หลายได้น้อยมื้อนี้ จุ่ม โอ้ย ยามนี้เขาว่าแสบเด้ออ้าย แม่น ยามหนาว ยามแล้ง เห็ดสมองแสบมากเนาะ แม่น เดี๋ยวเห็ดสมองเป็นที่แสบ ดอกมัน เขียว อุ้ย แม่ง อุ้ย สวยแฮงอ้าย อุ้ย ได้จังนี้เนาะอ้ายเนาะ เต็มตาเนาะ โอ้ จูบมากครับ จูบก็มี ดอกนึงสาวเดือน บานกับบานแข็งๆเด้อจ้ะ แม่น ซ้ำก็มี อุ้ย อุ้ย มด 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 เยอะ ขาหักมา โอ้ ขาหัก อันนี้ก็สิเป็นเห็ดขาวเห็ดดินเนาะ ดอกมัน ตัวดินเริ่มแห้ง ดอกดินแห้ง ดอกเพิ่นแบบแข็งแฮงเลยจ้ะ เบิ่งเห็ดผึ้งครับผม สิมีบ่มื้อนี้ เดี๋ยวไปแกงดู มีจูม จูมเพิ่นก็หน่อยๆ มันสิเมิดเห็ดแล้วบ่อ้าย แม่ มีดอกงาม แกงแสบนี่ ขายาว เดินสวย โอ้ นี่เด้ จูมเพิ่นนี่เด้ นี่ จูมหน่อย นี่กำลังสิมีมานี่ โอ้ กำลังเริ่มขึ้น กำลังเริ่ม นี่จูมเพิ่นอ่ะ บ่ จูมก็มี ได้แกงเด้อจ้ะ แน่ ดอก นี่ดอก ว้าย ไส้เดือนพอกของแสบตัวนั้น ป๊าด สุดยอด อุ้ย นี่ นี่ครับผม นี่ แต่ของแซ่บแล้ว โอ้ ยังงามเลย บ่น่าเชื่อว่าสิได้เก็บเนาะ เอาเลยเดือน นี่ เดือน ขาว ละโงกขาวเดือนพฤศจิกายน วันที่เท่าไหร่อ้ายมื้อนี้ เท่าไหร่นะ วันที่ 5 บ่ เลื่อนลงเบิ่ง วันที่ 4 พฤศจิกายน 2567 ครับผม ได้เก็บละโงกเสย นี่ ได้แกงใส่กันพอ แม่นจ้ะ มีโปม อ่ะ อีกต่อครับ โอ้ย เบิ่ง บาง แดงบาง เอาไปแกงใส่กัน ฝนบ่ตก 2-3 มื้อ เห็ดเหี่ยวเด้อจ้ะ เห็ดเพิ่นเหี่ยวหมดเลย เป็นละโงกแล้ว ดินแห้งเร็วแฮงเนาะ 3-4 มื้อเนาะ ผมเห็ดขาว เห็ดแกงอยู่ด้วยครับผม งามคือเก่า เป็นดาวกระจายแล้วเดือน ดินแห้งแล้วผม รอบนี้คือสิหมดแล้วเนาะ หมดอีหลีอีหลอ หมดแท้แล้ว เป็นผมเห็ดแดงครับผม แดงบางเนาะ โอ้ วาย ผ้าเลยเนี่ย เห็ดแดง นี่คุยโปมค่ะ คุยโปม คุยโปมก่อน กลัว นี่นั่งพี่ไอ้ ตัวใหญ่ใหญ่ ตัวใหญ่ ลองเบิ่ง ลองเบิ่ง นี่ นี่ เห็นแล้ว ไหน เห็นแล้ว มันอยู่บ่ได้คือตื่นเถอะ นี่ นี่ โอ้ นั่น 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 ไอ้ขุดสองเสียมเอง อยู่ตื่น คือมีตัวเดียว โอ้ ตัวเดียวเองจ้ะนี่ ตัวใหญ่เนาะ ไปปนนะ ไปปน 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 หาอีก ไปปนแล้ว นี่ เบิ่งดูนี่ หายปลา โอ้ เบิ่งปลาตุกได้มา บู๊ เกือบเต็มขวด เกือบเต็มขวด เป็นร้อยแล้ว เป็นร้อยแล้ว เป็นร้อย เบิ่งเห็ดเพิ่นก็ได้ เห็ดนี่คือสิรอบสุดท้ายแล้วเนาะปลาเนาะ จ้า รอบสุดท้ายแล้ว เห็ดก็ได้เด้อครับผม บ่ให้เห็นเลยนะ เห็ด เป็นเห็ดรวมๆ เนาะ เห็ดรวม เห็ดผึ้งแน่ เห็ดผึ้ง เห็ดปิดแน่ ผึ้งขาว ผึ้งขาวไข่ ผึ้งไข่ ผึ้งไข่เฮานี่ มันอยู่ข้างล่างอันนี้ เห็นมาเด้อป้า เราสิออกห่างแน่เนาะป้าเนาะ จะออกห่างได้แล้วนี่ นี่ นี่เห็ดผึ้งนี่ มันแบบจะได้ดอกเห็ดแบบอันนี้เนาะ เล็กกระแดงกระแดงแน่ล่ะ มันเริ่มบ้ายแล้วล่ะ เริ่มบ้ายแล้ว เมิดละ แห้งน้ำละ รอบสุดท้าย รอบสุดท้าย ไป รีบไปเอา พี่เขาพูดด้วยนะพี่ แม่นบ่ เอาคนอยากโตฝีมือ หาหูก่อน ตามกล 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 กล้องต้องวิ่ง กล้องต้องเดิน กันไว้ที่ลูกตัว อ้าว น้องถือตากล้องเด้อ อุ้ย อุ้ย บ่ได้ปอกนี่ อุ้ย มีแยก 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 ลูกข้างตรงเลย เห็นปะ แล้วค่อยว่าแยกนั่นน่ะ แยกบ่อยู่เว้ย ตรง บ่ลงทางแยกเด้ โอ้ย เห็นหัวแล้วเหรอ ค่อย ๆ บ่เลิกเนาะ อู้ นั่นเด้ อีหลี บอกว่าเห็นหัวอีหลี นั่นเด้จ้ะ นั่น นี่ เอาไอ้ เอา เยอะ มีใหญ่ขีดมีโปม นี่ มีไข่บ่อ้ายวะ บ่ดอก ประตูหูแหย่ กูถึงหูแหย่แล้ว หูแบนๆ หูแหย่แท้ๆ เป็นแป้นอยู่ ตื้น ตื้นหรือเลิก สิบ่เลิกดอก โอ้ เห็นโป่งละ จักหน่อยไปขุดกะปูแกงหน่อยเนาะ โอ้ อยากกินแกงกะปูแหม แกงใส่ โอ้ เห็นแล้วนั่น เห็นขาเลย ขาโตยแล้ว อู้ จุ่ม ดีดใส่ตา อู้ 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 คุบ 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 นี่ เอา ขวดมินิ เต็มขวดมินิเฮานี่กะสุดยอดแล้ว มินิ นี่ ได้ละ 10 กว่าตัว เจ๊ โอ้ย ถม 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 อินในทาง เดี๋ยวผู้รุ่นสิล้มขาสี ไป ลุยต่อค่ะ สองขวย สองขวยติดกัน เอาปลาตุ๊กขุดขวยนั่น ขวยใหญ่ อ่ะ พร้อมกัน ผู้เนี่ยขวยหนึ่ง ป่าผู้นู้นน่ะนะ ไผสิได้ สามขวย ใส่สามขวย นั่นเด้ หนึ่ง นี่พี่ข้างหลังขวยหนึ่ง อ๋อ อ่ะ ไผสิได้ก่อนกัน ไผสิได้ก่อนกัน เอา เห็นบ่ อ่ะ เจ้าฝุ่นเสียมใหญ่ ฝุ่นเสียมใหญ่ เจ้าฝุ่นเสียมน้อย เจ้าฝุ่นขุด ขุด เธอดึงก็ถึงแล้ว เจ้าฝุ่นหัก นี่ก็หัก อื้อหือ เสียหักอ่ะ เสียม สิเหลือบ่นี่ อยู่หม่องใดบ่อยู่ อยู่หม่องหัก เห็นขา นั่นเด้ อีหลี น่า พ่อจ้อย นั่นพ่อจ้อย พ่อคนปลาตุ๊กจ้อย อุ้ย ขาหลุด อ่ะ แก ตัวน้อยแท้ตัวนี้ อุ้ย บ่ทันมีขนอยู่ เบิ่ง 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 เบิ่งก่อน วงปีก แน่ๆ เพิ่นว่ามีขน แน่มา นี่ เอาวางลงเบิ่ง วางลงเบิ่ง ขวด ขวดบ่ฝน ขวดป่า บ่ฝนได้หลายแล้ว โอ้ย โอ้ย ใหญ่วะ เออ นี่ใหญ่ ใหญ่ โอ้ ตัวใหญ่ ไป นี่เด็กคนหนึ่งให้นี่ เอาแต่ปนหนึ่งก็เอานะ บ่เอาหลายดอก อู้ ขวยนี่จัมโบ้แฮะ หายหูไปทางไหน ฮะ โยมพี่บอกไป ขวยใหญ่ บ่ มันเข้าใหม่ได้นั่น เข้าใหม่ดีนะ มันมาหา อู้ หูแม่ อลังการ ใหญ่ครับ เทื่อขุดเทื่อแล้ว เอ้า เอ้า มาเห็นคัดอยู่หม่องเก่าอีก เพิ่นออกมาหากินตอนคืน เพิ่นก็มาซ้ำหูเก่า ขวยใหญ่ปานนี้แสดงว่าใกล้เลยเด้อ บ่ใกล้ดอก เขาอยู่หลายโตหรือเปล่า เออ บางเทื่อหูหนึ่งสามโตก็มี สี่โตก็มี โอ้ เปียกๆ แน่เด้อพี่น้อง อาจสิลายตาแน่จักหน่อย มาลุ้นอีโปมหูนี่ ตัวใหญ่ส่ำใด โอ้ย ใหญ่แฮง ครับ ยังแปลกๆ โอ้ โอ้ ตัวใหญ่แฮง อุ้ย อุ้ย ตัวบักใหญ่ใหญ่ อ๋อ ถูก อุ้ย นั่นน่ะ ใหญ่แฮงครับ ไอ้เปรตอยู่ เยอะ ไอ้ตอนเอาไปทอดนะ เฮ้ย ใหญ่ แซ่บขนาดเลย กรอบ ว่านได้แมงข้าม เออ 10 กว่าตัว สุดยอดเลย ไป ถมบัดถม นี่รูสวย จุดโปมคือจังม่วนกว่าหาเห็ดถึง น่ะ แป๊บเดียวได้ แป๊บเดียวได้ว่าติ ตื่นเต้นดีกว่า ได้ลุ้น เอามาลุ้น ตัวนี้ก็ใหญ่คือกัน โอ้ย รูบักใหญ่ ผิดทาง ผิดทาง นี่ เอา โอ้ โอ้ จิงปิงลงไปเลยไป แม่นบ่ล่ะ สิได้กินบ่ล่ะ โอ้ โอ้ เห็นแล้ว เห็นแล้ว ค่อยๆ เบาๆ เบาๆ ลูกพี่ ใหญ่เลย โอ้โห เอ็ดเป็ด นี่ บ่ใหญ่เท่าตัวหัน บ่บิ๊กบ่ บ่ค่อยบิ๊กส่ำตัว แต่ขวยใหญ่เพิ่นตัวใหญ่ สมก่อนเดี๋ยวเขาสิตกคาที่ ตัวใหญ่ โอ้ย ตัวนี้มันหลุดนำกัน ใหญ่แท้ๆ บอกเพิ่นว่า บื้อ เบิ่งแต่ฮูกับฮูพี่น้องจ้า นี่ ฮูก็ส่ำโตเพิ่นนั่นล่ะเนาะ เออ ฮูใหญ่กับตัวใหญ่ ไปบ่ได้ ไหน บ่ได้เลี้ยวกล้องแล้ว เลี้ยวตั้งแต่ฮูอีโปม กล้องถ่ายอยู่ จักกล้องถ่ายอยู่บ่อนใด โอ้ยเนาะ อันนี้ก็อีโปมที่บัดนี้เนาะ แห้งไปนี่ก็อีโปมคือเก่า โอ้ เลิกเติบอ้าย เลิกเติบ เลิกเติบ ฮูยิงปิงลงไปเลย ตัวใหญ่แท้ๆ ล่ะนี่ อื้อ ใหญ่บ่ปะ ว่าเพิ่นบ่มีเสียมจะได้เพิ่นจะขุดฮูได้เลิกถึง โอ้ บักใหญ่ เสียมเพิ่นก็บ่มีเด้ แต่ว่าเพิ่นขุดฮูได้เลิกกว่าเฮา เดา เอาไปอีกกัน ยึกยักยึกยักแล้วนั่น สุดด้ามเสียมบ่ ไปอีก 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 อู้ นั่นๆ เห็นขาแล้ว อู้ ตัวใหญ่เติบ มาดูกัน เห็ดบ่มีแล้วเด้อจ้ะ พี่น้องจ้ะ มาลุ้นอีโปมนำกันก่อน เออ เรียบร้อย กะสีปางงาง ตัวนี้หน่อยหนึ่งแต่อยู่เลิกขนาดนั้น ไหนยกไปใช้ เอาเพิ่นไปยืมเสียมผู้ใดมาขุดฮูเลิกเถอะ เสียมเพิ่นนั่นล่ะ นี่สองขาน่ะ ถม เห็นยัง มันไปยังไงมายังไง พุด พุด ขวยบักใหญ่เลยเด้นี่ ขวยใหญ่อยู่เลิกจริง ขวยใหญ่เลิก ตัวใหญ่พร้อม นี่หากใหม่ บ่เทื่อสองตัวสามตัวเลย เออ บ่เคยเห็นสองตัวเลย ขวยหนึ่ง มันมีฮูแยกไปทางอื่นเลย อ๋อ แยกซ้ายแยกขวา เทื่ออยู่นำกันก็มี ให้ ใช่ล่ะ มันจังแจะแจะจังวะ เห็นซับเพิ่นติ แม่น ขึ้นเทิง โอ้ นั่นเด้ เห็นขาแล้วค่อยๆ นั่นน่ะ บ่แม่น อ้าว เสียเฉย นี่แม่น อ่ะ นั่นเด้ โอ้ พี่ อยู่แป้วพี่ อยู่แป้วเพิ่น อยู่แป้ว โอ้ ตัวใหญ่ ไปบักเลิกหนึ่งบ่ได้ ได้อยู่ อู้ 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 อยู่ อู้ พู้นนะ ตัวผู้อะ ตัวผู้ ตัวผู้ เห็ดก็ได้แกง ตัวใหญ่ อีโปมก็ได้ป่น เอา เอาไปตี นั่น ถ้าพูด ผักบ่ ถม สวยงาม แต่จังซี่เนาะ เป็นสีเป็นสา สีเพิ่น คือใบตองแห้ง แล้วก็แนมบ่ฮู้เรื่อง เยื่อย อุ้ย สวยที่สุดเลยพี่น้องเอ้ย สวยที่สุดของมื้อนี้เนาะ เห็นจ้ะ ว้าว นี่ อุ้ย โอเค สุดยอดเลย สาวเดือนพ้อเห็ดกอแดงเป็นหมู่เลยพี่น้อง เนี่ยมาลุ้นในกันว่าจักดอกเด้อครับผม พุดเป็นแดงๆ เลย เบิ่งดูครับผม ดอกงามๆ เลย อุ้ย ดอกนั่นสุดยอดเลย เดี๋ยวสาวเดือนเข้าไปก่อนเด้อ ว้าว โอ้ ดอกนี่สุดยอดเลยเนาะ โอ้โห ใหญ่ เอาเลยเนาะ ใหญ่แฮง นี่ หมู่นี่ได้แกงหนึ่งเลย ได้แกงแซ่บๆ จ่อยเนาะ แม่น ดอกนี้ หวานๆ น้ำแดงๆ นี่ เห็ดกอแดงจ้ะ อุ้ย ดอกไหนงามๆ นะ หลังแตกเลย นี่ครับผม นี่ โอ้ งามแฮง งามๆ จุ่มนี่ครับผม ว่าสิพ้อจุ่มนั่นสวยเนาะ จุ่มนี่ก็สวยกว่า สวยแฮงจุ่ม เอาไม้กระนาวให้นี่ซะด้วย อ้าว สุดยอดเลย งามขนาดสมบูรณ์แบบเลย นี่จ้ะ หลังแตกแล้วเนาะ หลังแตก แต่ว่า คือแห้งน้ำได้ เพิ่นสิหลังแตกครับผม แม่นจ้ะ น้ำแห้ง โฮมเดียวครับผม ไปต่อเรื่อยๆ จักดอกแล้วบ่เนาะ สี่ห้าดอกนะจ๊ะ สอง สี่ ห้า หกดอกนะจ๊ะ หกดอก หกดอก แกงหนึ่งเลยนะ เจ็ด หก อ้าว เดี๋ยว หนึ่ง สอง สาม สี่ ห้า เก็บดอกนี้เป็น หกดอกจ้า งามครับ มา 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 นี่ดิ อันนี้ก็เดือนหน้าจะมีอีกแล้ว นี่ดิ หกดอกนี่แกงหนึ่งเลย นี่สิแกงจ้อย หกดอกนี่ค่ะ นี่หกดอก แต่ใหม่ๆ นี่ หนึ่ง 17 หรือแปด เอาเลย แกงบ่ แกงแบบไหน เออ ได้เสยจ้ะ ได้เสย นี่ แกง ของยังงามอยู่ค่ะนะ ว้าว ได้แกงเสยพี่น้อง มาสำรวจอยู่ที่ป่าซ่องสะงำเด้อจ้ะ ครับผม เบิ่งมือคุยโปม เอาเล็กน้อย อู้ ขายาวมากเลย ขายาว อู้ วันนี้บรรยากาศคือฝนสิตกนะ โอ้ สวยๆ ไปจ้ะ นี่ขุดอีโปม นี่สิได้หลาย อุ้ย อายแล้วมึงเนี่ย ขาสวย โอ้ ขาใหญ่แฮง ขาแบบใหญ่ งาน อีโปมก็ได้ ได้แกง คนหนึ่ง ก็เสียงฝนเลยอ่ะ ฝนสิตกจริง ฝนมามืดตึ๊บเลย ดอกงามเลย เป็นดอกใหม่เลยดอก โอ้ย แน่นๆ ปึกเลยนี่ เอา ฝนตกพี่น้องบ้าน โอ้ย ฝนตกจ้ะ โอ้ย ก็สิมาเลาะเบิ่งเห็ดกออีกจักหน่อย แม่น เรามาโซนเห็ดกอเนาะ แม่นจ้ะ ลองสิย่างเบิ่งดีๆ แน่ครับผม ตกจ่อย มาตามความคาดเลย มืดๆ จังซี่ ฝนตกแท้แน่นอน ตกอีหลีจ่อย มืดๆ ก็ตกจ่อย แต่ไป กลับบ้านเลยเนาะ ออกจากป่าเลยเนาะ งามอยู่ค่ะ ครับผม เห็ดกอเนาะ เห็ด นี่เป็นเห็ดกอ แต่อยากหาอยากงานเด้อจ้ะ เพิ่นออกเป็นโฮมเนาะ แม่น แล้วก็ดินแห้งแล้ว นี่กำลังตกมา อ่ะ กลับบ้านไปเรื่อย พ้อกันใหม่คลิปหน้าครับผม ขอบคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ทุกการติดตามครับผม คลิปหน้าพ้อกันใหม่เวลาเดิมครับผม สวัสดีครับ สวัสดีค่ะ ไปพี่น้อง